各位觀眾朋友，大家好！今晡日來這福氣來好好運動个單元，教大家跳舞。𠊎係毛毛老師，今晡日來教大家跳街舞。在跳舞以前啊，𠊎先做基本个暖身運動。手先放這片，頭那向右片煞扎，扎等等15秒鐘。好，換片煞，共樣，扎等等15秒鐘。手放到頭頂，向左片煞扎等15秒鐘，換片煞，共樣，15秒鐘。好，手掌放到頭前，向頭前翻。各位觀眾朋友，大家好！今晡日來這福氣來好好運動个單元，教大家跳舞。𠊎係毛毛老師，今晡日來教大家跳街舞。在跳舞以前啊，𠊎先做基本个暖身運動。手先放這片，頭那向右片煞扎，扎等等15秒鐘。好，換片煞，共樣，扎等等15秒鐘。手放到頭頂，向左片煞扎等15秒鐘，換片煞，共樣，15秒鐘。好，手掌放到頭前，向頭前翻出來，胸口向後背扎等15秒鐘，手掌放到後背翻，胸口向頭前扎等15秒鐘。好，手放下來，胸口前後前後做10下，前後一下，二、三、四，好，做10下。各位，右片、左片、右片、左片，右片、左片轉來一擺，做10下。各位，前面、右片、後背、左片，做兩擺。各位，順等方向轉圈，再過直轉來。好，轉圈就慢慢仔做，各位身體放下來，放輕鬆，放下去。若筋頭較硬个話，你就毋使硬愛下去，慢慢仔做。逐擺運動以前先做，做得摸到地泥就去摸地泥，好，共樣15秒鐘，頭那拉起來。好，慢慢仔跍下來。肩頭這片，右片扎到左片這片，15秒鐘，換片煞，扎等15秒鐘。好，下來，腳打直，摸腳底，15秒鐘，到頭前，後腳嘛打直，15秒鐘，換片煞共樣，15秒鐘，到頭前，15秒鐘，好，轉來，慢慢仔跍上來，到一半，腳膝頭向右片煞，畫一隻圓圈，10下，向左片煞畫圓圈嘛10下。好，轉來身體放輕鬆，手腕轉圈，腳嘛轉圈，兩片煞就轉到。好，運動以前盡量先做基本个暖身動作，恁樣運動个時節正毋會受傷。好，這下𠊎開始教跳舞个動作。第一隻動作，叫做Bob Simpson。你有看卡通，你就知講辛普森家庭，佢盡細个該隻倈仔，做个時節，用腳、身體先做恁樣，向右片，向左片，一、二、三、四、五、六、七、八，轉。砰砰砰，兩片，哈。轉過去，出去个時節，像𠊎等上擺教个滑步，有看上擺个節目，你就知講，滑步右腳踏出去，左腳拉轉來个時節，左腳踏起來。再過看一擺，身體預備个，預備樣，一開始个動作先做恁樣，兩片煞，放輕鬆去做，好，拉出去，右腳，腳膝頭、腳趾頭向右片側拉過來。左腳拉轉來个時節，到个時節，左腳踏，踏一擺，好。向左片側嘛共樣，腳趾頭、腳膝頭、手向个方向向左片，右腳拉轉來，到个時節，右腳踏。做一擺，轉，二，放輕鬆吼，六、七、八，一、二、三、四，好，五、六、七、八，一、二、三、四。慢動作再看一擺，身體右腳右片側送出去，左片側拉轉來个時節，左腳踏。左片側送出去，右腳拉轉來个時節，右腳踏。五、六、七、八，一、二、三、四，五、六、七、八，一、二、三、四。做个時節，面嘛都愛看，毋愛向右片側做，就係看右片側，拉轉來，踏，左片側拉轉來，踏。好，繼續恁樣做變化个時節，右腳向頭前轉彎向右邊去，恁樣拉出去，手个動作打開來，六、七、八，一，右腳拉出來，二个時節左腳收轉來，二，向左片側打開來，拉轉來，二，再過看一擺。第一隻動作向右片側拉轉來，向左片側拉轉來。第二隻打開來，著無？腳先到頭前，轉彎到右片側去，拉過來，左片，好，一、二、好，基本動作身體就恁樣，兩片，身體扭扭舞該種感覺，恁樣轉，七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八，五、六、七、八，一、二、三、四、五、六、七、八。好，恁樣聽音樂試一擺，五、六、七、八。再過跳一擺，聽音樂，五、六、七、八。好，恁樣做得無？基本動作恁樣再講一擺，身體做像扭扭舞恁樣，轉。好，拉出去个時節，右腳，右片側，腳趾頭、腳膝頭、手、面全部向右片側拉。左腳收轉來个時節，左腳踏一步，恁樣，踏轉來。左片側出去，腳膝頭、腳趾頭、手，面向嘛看過去。右腳拉轉來个時節，右腳踏。好，右腳出去，轉彎，向右片側拉。拉轉來，左腳拉轉來个時節，收起來，踏。好，向左片嘛共樣，轉彎到左片，拉轉來，踏。手个動作，打開來，到下隻，拉轉來，打開來，到下隻，拉轉來。一、二、三、四。好，第一隻，這動作叫做Bob Simpson，辛普森霸子。好，這隻卡通有看个話，你就知。搭來著滑板，紅色衫褲，攏愛著共樣，短褲仔搭來著滑板个該隻。第二隻動作叫做Pepper Seed，胡椒種子，吼，身體肩頭這片向頭前送出去，送出去。送左片个肩頭个時節，右腳踏出去，一。好，送右片个時節，踏左腳，二。六、七、八，一、二、三、四个時節，左片兩擺，五、六、七、八，一、二、三、四，好。腳步，右腳、左腳，右腳兩擺，五、六、七、八，左片、右片、左片。肩頭這片送出去，力量向頭前送出去，右片送出去，兩擺。好，這片兩擺時節力量愛一隻頭前，一隻頭前。打个力量，一、二、三、四，加腳步，七、八，一、二、三、四。好，換片煞嘛共樣，右片前送出去，換左片送出來。你打，打，連續打。一、二、三、四、五、六、七、八。一、二、三、四、五、六、七、八。好，兩片煞做，第一，先上右片。二、三、四，一、二、三、四、五、六、七、八，一、二、三、四，一、二、三、四。好，肩頭這片先做，送、送、踏、踏、踏，送、送、踏、踏、踏。過來，手放出去，放輕鬆，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。好，先做肩頭，再過做手，放輕鬆。好，第一隻係肩頭，看一擺，一、二、三、四、五、六、七、八，手，三、四、五、六、七、八。好，放輕鬆去做，像潮曲舞、像海帶舞樣仔，做个時節就放輕鬆。看，聽音樂試一擺，先做肩頭，再過做手，五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。好，再過試一擺，先做肩頭，再過做手，聽，五、六、七、八，一、二、三、四、六、七、八，一、二、三、四、五、六、七、八。好，慢動作講一擺。Pepper seed，黑胡椒種子，肩頭，右片兩擺，右片、左片兩擺，手放輕鬆，二、三、四、五、六、七、八。好，連等頭那第一隻動作，頭先講Bob Simpson這隻。連過一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。好，兩隻動作連到共下，聽音樂試一擺。五、六、七、八。好，基本動作恁樣再講一擺。第一隻身體扭扭舞个感覺，先帶等來做，然後拉出去，左腳收轉來，踏，左片拉轉來，踏，打開來，轉彎。左片个肩頭送出去，送轉來，換兩片，送出去，送轉來，手，好，再過一擺，扭扭舞，七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。好，你聽音樂做一擺。六、七、八。好，還有熟識哦，動作，扭扭舞，拉出來，踏，拉出來，踏，踏出去轉彎。好，肩頭，肩頭，兩擺，肩頭，肩頭，兩擺，手，用輕鬆像海帶舞、潮秋舞樣个。好，兩隻動作，Bob Simpson、Pepper Seed，兩隻連起來做，放輕鬆就會去做，過後愛聽音樂。好，今晡日教到這片，𠊎係毛毛老師。